今晡日啊，洋食今日養老會个過海啊。 阿姐，哦，紅起來哦。 哦，哦，哦。 敲骨係兩支，兩支敲骨來呗。 比如講老師啊，今仔吼，客家電視台个紀錄片个一個紀錄个啊，吼，來從這个後日啊，吼，初一啊，來從去金个哦。 都吳爸爸有做拈骨嘛，吼，也兄弟也有做拈骨个工作。 啊？ 都像吳爸爸。啊，若兄弟係喏？ 啊，有嘛無？拈骨个，過人過毋好啦。有兜人會驚啊，有兜會畏啊，恁呢啊。拈骨个人毋係講啊，全部都个啦，有兜人看著都會驚，毋敢看哦。 要爛爛个落去，爛爛个。 也都以前个牛埔啦，吼。 也全部都墓地啊。𠊎拈个風水毋係講个幾排个呀，打喺地个南北，南北，打喺東西啊，幾多啊，也攏， 也一下全國。73歲个賴美仙，係內埔地區相當出名个拈骨老師傅。2014年，內埔公墓開始進行公園化以後，佢就為前輩个先人來拈骨石，分佢等可以重新來安居。 最多，差毋多3000罐啦，啊，這個無人來認个啊，這個，人講萬應公个啊，無人拈个啊，吼，差毋多有五六百罐咯。 仰會恁多咯？ 嘿，你日本時代做緊个啊，傳來个啊，你這擺全部種青个，啊，青个這個無人拈，無人伸手萬應公呢，這個拿來塔放去个。 啊，時辰仰看呢？ 時辰都有個主持人，像爺爸爺姆來往生个吼，愛來起骨呢，也有倈仔，該假使倈仔多个呢吼，都用長子，這個出生个這個年月日呢，來配合往生个人个這個生肖呢，吼，來這個地理先生呢，配合好勢呢，哦，某某麼个月，某某麼个日呢，吼，某某麼个時呢，愛來破土，這個動土以前呢，都要用這個水果來拜祖先，去稟告，講啊，𠊎愛來破土个，吼，愛來祭拜祖先。總共你講到先生啊，今晡日，來起骨，吼，從事兩公婆呢，啊，那個當初个那個位置啊，啊，一兩點啊，來正宗進塔。動土以前呢，吼，都愛燒金銀財寶，過燒兩牲三副幣，哦，表示講啊，在換三副啦，哦。一定愛去燒金嘛，化金，化忒等人攏可以破土，這破土有時辰會沖人，所以大家一定愛閃開，毋好去看著。破土後過後，正可以拈該个骨石。好欸，𠊎轉來，可以欸。好一點，好一點。 破土忒啦。 好，好，好，好。客家人呢，佢對這个大陸啊，傳過來臺灣。拈起來呢，吼，就牽起來意思啦，哦，對這个後代啊，又講較好啦。所以過去呢，無靈骨塔，有無？哦，啊，入土為安，啊，拈，做麼个愛拈呢？拈了呢，再做風水。哦，啊，風水呢，就一代一代呢，大家習慣啊，哦，啊，就後代子子孫孫呢，愛來拜啊，吼，你過毋會麻煩，大家一年一見呢，吼，該个掃墓个時間呢，吼，掛紙个時節，大家後代子孫呢，歸來屋下呢，吼，大家祭拜呢，就過鬧熱。嘿，妹啊，妹來啦！嘿，你爸爸䟘起來哦。 多謝。來，來，過來，䟘起來哈。 做妹啊，同拈起來啊哈。哦，你好好个。哦，過現在上去啊。 啊，多謝，䟘起來哦。 好啊，好， 好來，好啊。起來。這龍骨分接个你个。 好，起來。 這龍骨。兩，係，兩个，兩个，係，走，走，走。 做啊，去學學爬山啊。哎呀，該著壽衣啊，就同該長官嘛講，過去𠊎兜客家人个規則啊，啊，大部分81啊、91个做生日之日啊，哎，來，哎，該妹仔婿郎啊，都分明都愛同老人家添壽年啊，都有買个壽衣啊，啊，整套个呢，準備好，哦。萬一佢有歸仙个呢，哦，分該个，一部分人呢，較方便。啊，無上壽个呢，就，啊，看平常佢著个衫褲，身份有較高个啦，吼，有做地方上个士紳啦，啊，係該个，吼，公教人員呢，吼，就大部分著現代化西裝。 還大家還个還受日本教育，所以𠊎兜啦吼，因為𠊎爸爸吼都很多講，哎，媽媽很客家， 但喊日本話，毋係，毋係， 哎，但那個 毋係喊客話。 啊，日本時代，該天皇个生日啦，明治生日啦嘛，該吼，明治天皇个啊，都著該日本个文官服哦，該日本个文官刀啊，來結婚个，慢慢个對到該行个到學校，一等个該大家有個體驗沒有？ 啊，𠊎哀盡煞猛畜豬仔，啊，豬仔扭去，毋敢用啊，叫學會都恁呢，當真佢一生人為了子女啊，然後佢一生人做老師啊，佢毋係像人家老師一樣个呢，特別佢學生仔考試困難啊，佢會喊來屋下，替人教，補習一樣个啦。 無收錢。 無收錢呢，免費个。故所佢，𠊎阿哥以上个，佢教過學生个，盡懷念佢。 那有時候同姊妹聊天的時候，他很多做人的一個家庭教育吼，講得非常之多。但我講講一個例子啊，你做人要做人行前一樣个啦，內方外圓啦，吼，就說內方什麼意思啊？就普世價值，哦，誠實，哦，要有同理心，哦，要有慎終追遠那種我們認為很好的人文方面，吼，它這個東西不能變的啦，這個決定你往後一生往前面走不能改變的。但是社會個人有個人的不同意見呢，他說要圓，哦，你用溝通，莫講硬碰硬，叫圓融啦，係。 啊，全部出發，來新東勢南面个啊！哎，緊來，緊來！ 到二埔村，為張碧光先生起骨以後，拈骨師傅同張家个家族，又逐到東勢村个第八公墓，為碧光先生个姐仔林仙妹女士來拈骨。這一日，兩公婆同時起骨入罌，又乜同時愛進靈骨塔。 啊，今晡日呢，啊，看个楊氏今日，啊，來同媽媽呢，吼，來拈骨石，這下呢，同爸爸个拈好个，一兩點位置啊，啊，來同佢入去該个靈骨塔裡，吼。你當時爺老公過身啊，佢買个呢土樵啊，吼，人講啊，頭擺个樵啊，哦，啊，結果過耐當，哦，啊，爺姆過後一路啊，後3年以後，也正過身。該時又想愛買一個新式个歐洲式个啊，哎，啊，棺木啊，來裝。啊，一擺哦，今晡日可以用啊拈个，啊，人家歐洲式个呢，都用機器做个，三合板做个啊，較薄，較會漏氣，啊，這個都時間都較短。哎，媽媽講放起來喲，哎媽。 較靚，放起來哦，較靚，較靚， 放起來哦。 放起來哦。 放起來，放起來。 較靚， 哦，放起來。 放起來哦。 哦，好，好，好。 哎，好事好日啊哈。先生的先。妹。哦。這路行到尾，起碼3歲。啊，你衝啊，衝啊！哎，鍾公，碧光先生，同鍾母，哎，林仙妹老太夫人。今晡日啊，楊氏今日兩老个骨骸啊，已經同拈起來，裝，去棺裡哦，鞋襪，哦，同帽仔啊，一塊都有哦，哦，啊，大家大大細細，啊，大家平安順遂，大家啊，祝福大家步步高升哦，做生意啊，望人生意興旺，哦。 光復當初啊，𠊎等還細啊，記得哦。𠊎等个媽媽哦，敢去到該山項啊，拈該樵仔哦，去到山頂項啊，拈該个樹杈啊，對啊，肩頭項恁呢開歸來，你知無？𠊎等會在該半路仔啊吼，該田坵仔，該內埔个田坵仔，去等哦，等媽媽歸來。故所𠊎等吼，每時都記得，𠊎媽媽十分个勤儉搭煞猛，一生人都係恁呢。較靚，較靚，斟酒仔哦。提到拈骨師傅，賴美仙在內埔鄉底背蓋有名，但係係假使講到高樹鄉，都愛算鍾新猷老師傅了。拿三罐啊，你恁樣係三罐，三罐。 哎，從拈骨項來，哎，無啦，該新風水該隻吼，金木該一歇个，啊，保護緊大家恁多姊姊妹妹，大家平安，大賺錢。入土為安，你差毋多那個年紀个，就得愛入土，就愛入土，正有咧，正有个心安啊，係，哎，所以講心安，哎，年紀个無入土，愛仰，你嘛該个人講講來，吼，講講去，係無？哎。 咁樣仰會改咯？ 啊，改好係那個，𠊎有个做那個紀念，啊，改好拿個骨頭來紀念嘛，哎。啊，無講啊，你無拈骨來咯，係無？啊，都毋會吧，係無？當日你啊，都好，人都中年。 佢都毋曾出世。 係哦，𠊎毋曾出世。 佢都毋曾出世。 啊，根本有看到電視佢咧講，佢講人个骨頭根有得算300零支吼。啊，係若無罅吼， 無毋著啦，300零支。 無罅根又會用該麼个啊？注射吼，用火炭去鬥啊啦。係若無罅根又恁樣接啊呢。 無需要啊，有个該接切个呢，愛仰接啊，愛仰个啊，接切个，有个有駁開咯，有無有？ 哦，我用个包，阿婆我用个。 你們對那個老師傅有麼个，哎，看法無？ 佢哦，佢就當到最長老的，最老師傅了。 最老，最長老啦， 最老師傅了啦。 佢老師傅个係有影个啦，老師傅啦。 哎呀，再比人不大呀。 啊，比大呀。比大呀。 哎，吼，有頭擺古年代吼，該人吼，也在吼，佢若嘛愛開棺上來啊，該，哎，也在吼，陰魂無去見日啦，恁樣啊。 一定愛烏色个。 大部分愛用烏个恁啦，吼，哎。 慢點，慢點，慢點，慢點。莫打屁啦，你講。你打屁，阿姨講都不好用。 但無吼，該我有佢咧，該人家別啊，熱起來个，我就所講這個然後拿個粒頭來了，這個無神啊，哎，神下哩啊，亂。以前老時代咯，補文物咯，今个時代人補文物，今个師傅來，愛用剪刀來剪開，人也毋到骨頭咩啊？ 喂，媽媽食檳榔啊，啊，不就說媽媽食檳榔。該下過身係84咩？84。 𠊎結婚嘛叫咩？哦，來西裝著落去，麼个戴手套吧，該咩？啊，還無講嘛，啊，著皮著鞋啊，手啦，無毋著，保護骨頭，毋會掉忒，骨頭就愛分好好。啊，看下， 該左手啊有寫嘛？ 啊，跟𠊎包呢。 還有哦。 還有嘛？ 無个啦。 手指个愛啊。 係啊，手指腳趾都愛啦。該阿爸阿姆無忒个時，佢就啊有金器吼，有个戴金器吼，戴落來，下一擺還有人愛拈來骨頭䟘來，有來也金有穿，來同主人講，來該吼，來話留䟘來做紀念無，恁呢吼。啊，若係毋愛，有無有人在收古物啊？不是嘛，打電話問𠊎講，還有有無有無？𠊎講，真無啊！啊，𠊎也毋愛做，𠊎也毋愛同佢做恁呢。哎呀，腳吼又開刀个吼。來來，好了。啊，這个尾中骨愛牽䟘來，啊，龍骨啊，龍骨愛牽䟘來啊。頭擺用該个啊，用拖耙，拖耙牽啊。啊，今晡日有拖耙了。入金棺啊，就係放恁呢。哦，啊，腳係鼓个。來，來，我們看，來，來，腳進去，進去，放啊，就恁呢放。啊，就，啊，鼓个就變恁呢，恁呢。 我欲加一支細支个麼个啊？ 啊，虎骨，苧麻，苧麻加一支。 該時在頂項來折也底下來折哦？ 底下折折。 來折哦。 嘿嘿嘿。 哦。 它這裡一支大的，旁邊一支小的。 哦，啊，放，虎骨哦。放硬个，放硬个。轉過來。火炭就防乾燥。 係啊，乾燥嘛。 乾燥作用。 中間，看有正無啊？恁呢。恁呢底背就像坐等樣个啦。 就變成恁底背就像坐等樣恁呢啊。啊，放好啊，放，愛用骨。啊，來，來，去倒來，注意，來，來，倒，倒，來，啊，折出來，恁來折恁呢。啊，來，來，出來，來折恁呢。恁呢啦。鱉仔骨，這係鱉仔骨，左片右片，胸脯骨，胸脯骨頭，這人咧緊剝緊剝个啊。頦尾骨，這種係頦尾骨。 頦尾骨啊？敲骨係這兩支，這兩支敲骨來咩？來咩？係咩做咩？這个就飯糍骨。來來快啊！這个飯糍骨，啊，這恁飯糍骨就恁樣啊。就牯來咩？佢牯來叔叔啊，你喜歡了嘛？就也這片呢。 這就下最岩。係啊，這就下最岩。 下岩上岩啊。係啊。恁入啊去。啊，恁入啊去。對了，那就這麼輕鬆了，這是板的，一個。有个人就恁樣啊，用來想麼啦，去行骨頭啊，行骨頭行過啦，啊，行過了毋會香啊，啊，就規矩放恁樣哦，就過香過好。毋怕啦，來。 倈妹做得食，愛用帶去新屋个，係無？啊，𠊎請來鄉親來哈。啊，恁做，拜託。吾媽媽同𠊎講，千查萬查，就𠊎自家查，無錢个阿哥拿來領，今日𠊎願意个家己出點兜吧。心肝阿哥，𠊎同你講，桂花恁香，毋當一鳥頭。他人恁好，毋當𠊎兩公婆。柑仔好食愛剝皮，他人妻子莫想。貼高枕頭睡覺覺，莫來煩心又想到佢。甘蔗好食毋當糖，老公毋當夜來郎，夜來郎高高響，老公一覺到天光。 是擺帶黃色的。 沒有哦，這一個是我阿嬤講的，這個不是我媽媽哦。只有這一條，我媽媽講是說，甘蔗好食當當肥，阿妹伸手來拗你，三削四削就無果，頭削尾削就無果，三削四削就斷了。這是我媽講的，我媽講的很有水準哦。佢講，風子寫詩白紙裡，無人好搭救𠊎哥弟。火燒兩成水來救，火燒心肝就無藥醫。要表達愛意都不敢講，都要寫信啊。他說風子寫詩白紙，意思說相思病啊。我媽媽講的，你今天的故事是我媽媽主角是黃張秋紅，啊，是她的小女兒轉述，是要講我媽媽的來源是我媽媽，我不要鞠躬。 今晡日良時吉日，啊，同真金个，啊，𠊎保護𠊎子孫大家平平安安大賺錢哦。好啊。 好，好啊哦。 好。吊出來都愛找人自家食了賣啊。 食咧，自家食咧，做按做頭一樣賣咯。哦，做好好做麼个？煮菜還煮藥啊？該菜禮拜四以後歸來拗个。 送分自家个。 該親戚个對啊，還擺佢个台南該兜去啊。 台南係有麼人哦？ 𠊎个倈仔親家。 親家該兜啊，妹仔，該親家，倈仔，心臼个親家該兜啊。 啊，該番蒜又無賣，啊係靠麼个生活嘛？ 哎，請佢啊，請佢收錢个就有檳榔啊，檳榔收錢啊。 檳榔个價數好無？ 今時毋會爛哦。啊，以前，啊，做兵个時候，哦，該分該炮彈炮忒了啊，哎，啊，分炮彈炮忒了吼，佢人身機器啊，一塊一塊啊，你吼，所以甘蔗園底背該隻啊，來，該底背个吼，一個樹腳下，啊，這個，啊，這係駁該炮彈啊，啊，古代在駁啊，啊，駁來，炮到四面了，腳按來一節，來一節，啊，來做做，來又一節，啊，上去來又一節，來又一節，按呢。哦，拈个按緊對哦，那個，拈哦，啊，長个是無那個長，長个該了吼，管啊，該就散，咱係無那個來買塊个買，就老老實講，講一堆按呢。該這做兵啊，啊，就該，就這兵將手呢，啊，派兵去拈嘛，哎，派兵去尋嘛。 哦，做兵个時節，你記得第一擺。 哎，該係第一擺，哎。啊，過來，咱欲講啊，哎，咱欲問講，哎，啊，就歸來，都係，啊，就講蔡英文个拈骨啊，啊，擺，就會抽出，就會，該看下，看像樣去做，自家按呢看啊，就按呢哦，啊，蔡英文無个，哦，哎，哎，無你个，你們就會喊𠊎去做按呢，按呢。 仙人桃土葬以後，愛幾久正可以拈骨呢？照六堆客家地區个習慣，一般大約愛等上10年。但是根據了解，美濃地區大部分3年左右都可以了。一般來講，因為棺木所使用个材質無相同。 啊，你先生呢？你先生呢？根本你先生呢？你啊。 介紹一下啊。 啊，這個鍾新佑，哦，啊，就拈骨个，啊，羅先生，佢也傳人嘛啦，也後輩傳人嘛啦。無錯呢，放佢傳來你个。啊，啊，你來又欲傳來个哇？ 2014年農曆个2月，係高樹鄉掛紙个日仔。鍾新佑愛來同一位享年76歲个先人鍾理順先生來拈骨。 55歲呢。哎，先生，你若叫我清氣，阿媽叫我緊。應該差不多啦。因為這有， 哦，所以叫啥平安大趁錢吼，興旺，吼，服務啊，身體較早好的吼。啊，你愛保庇我。金就是有金吼，予大家平安大趁錢，子孫滿堂吼。好。你愛用炒，啊，無愛熝袂斷啊。鍾先生，細倈同細妹有無相同个地方？ 欸，有啊，上擺个細妹咬佢，細倈咬佢，比你骨啊。該因為佢，該行个細粒啊，佢無，你還無準備面，囥毋核啊。哎，該就今仔个現代化啦。該就，該人死都無麼个，還麼个了。啊，少少有个紀念恁呢啊，哎，骨頭都有紀念啊。啊，今就越方便越好个啊，哎，佢無共樣个啊。佢个時代就無共樣个，佢个時代就目的，過年拿來祭祭佢个，過年拿來吼，哎，分該啊，分差不多空哦，過空，哎。 無會啦。老實講啦， 這邊看哦。送茶，茶，茶攏愛含啊，含啊。嗯，買新婦分忒了，毋敢講講。我講買新婦分忒个。 係哦，係。這是福个哦，係。真哦，快樂。係。 在鍾師傅个經驗裡背，拈骨一般都在清明前後。農曆7月係佢工作个淡季。7月係拈骨个淡季，但是在佢歇个村肚个裡背，為了孤魂野鬼所做个祭典，嗄蓋鬧熱在該進行。廣福村順天宮在7月半這一日，年年都有蓋盛大个四姑搶班活動。高樹四姑搶班个由來，聽講係因為頭擺个物資蓋少，祭拜四方好兄弟个東西毋多，所以在祭典結束以後，分村民爭搶，一來增加節慶个鬧熱同趣味，二來可以試試村民下半年个運氣。鬧熱个氣氛，蓋像將把生死人歸个距離縮短了蓋多。7月半啊，大家拜啊，該好兄弟啊，係無？哎呀，啊，拜好兄弟个時節吼，乜就愛有個兄弟有來祭嘛，大家對，啊，好兄弟保護該个村莊平安啊。哎。該就該，來就愛以前啊，啊，非常，你看，就係嘛，該凶鬼啊，愛搶恁啊，哪有事啊？凶鬼無搶無事啊，哎喂，恁樣意思啦。頭擺風俗啦。無，老人家會去等到哦。看下先吼，看下先，應該等中國風的就一樣啊。平常時無閒拈骨个搣仙師，同時乜無閒內埔昌黎祠个事務。農曆9月个寒意生日，無閒係祭典以後，又蓋熱心同大家問好。 食飽了吼，我有你真苦啦，哪來有交代了？ 各位大親大姪，承蒙大家呢，在百忙中來參加這個𠊎兜呢文公誕辰千千秋，今晡日呢，哦，恁熱人啊，大家恁踴躍來參加這個喜宴，哦，老弟啊，也無麼个同講啊，福建哦，也有這個幾多歲个長輩呢，啊，總呢身體康健，係102歲，哦，啊，其他个啊，大親大姪呢，啊，係做這平安宴呢，哦，歸一條，這個家中呢，來添福搭添壽，啊，多謝大家哈。最後呢，祝大家身體康健，事事如意，啊，多謝大家。 謝謝啊。 謝謝你們參加啊，還過多出來聽聽的事。哦，過去𠊎家係以前係理髮小姐啦，做師傅啊，啊𠊎兜會去理髮啦，剃頭啊，有熟事个，哦，啊熟事个就養成就結婚，就共有兩男一女，今目前都75了，𠊎姐大𠊎4歲。真正係頭路，拜六禮拜正會歸啊。𠊎都拜一到拜五啦，麼个部分在落，佢絕對愛來一隻。哦，都也無發生車禍係啊。啊，𠊎倈啊，都有人做媒，佢都看著也無發生車禍，人生觀啊，無需要討个啦，佢等个意思都毋會討个啦。哦啊，一路𠊎等做老人家有直講啊，講跟人啊好尋個對象來，啊，有人總做媒，佢都毋會討啊。佢講啊，啊，𠊎講該老个仰仔呢？佢講老个愛有錢，有錢啊，送來養老院，有人會行前啊，有討無討都共樣啊啦，就恁仔同𠊎講。 啊，妹仔？ 妹仔也共樣啊，佢妹仔60年次个啊，40零歲啊。 倈仔幾多歲？ 倈仔58年次个啊，40零个啊，最細就62年个，最細啊。 最細也還無討？ 還無討。 啊，你都無孫呢？ 啊，無，無，麼个都無。啊，佢都毋討，該無孫呢啊。 啊，這種情形，你个看法，你个人生。 啊，𠊎看法都看破啊，老人家仰啊，話一等來啊，緊話一等講好討个啊，仰應𠊎呢？你緊講話𠊎等就緊逼𠊎等討啊，該佢等還一般毋會過來看𠊎等个哦，就恁仔講。 老个、死个、無个，危險个，𠊎就交代細人講，𠊎無个，𠊎若經濟過少啊，分在土中，𠊎也毋會該个人啊，麻煩啊，恁啊，為起出來破灶頭啊，燒燒个吼，燒燒个骨頭出來咧，𠊎才該風水土中啊。恁仔啊，該𠊎就𠊎有經驗恁，真多片个啦，恁啦。該就家族个問題啊，家族啊，恁仔就哦，吾公吾媽，吾太，吾公吾媽就下來恁啊，就恁个問題啊，恁仔啊，啊，無麼个个啦，啊，所以講咧。 人生恁仔行个80幾多歲啊？ 對，11咧。來，逐日來都有，逐日逐，這幾日係有食。這个人生啊，到今來也無麼个个啦。講个吼，日日過日啊，過得去做个，頭要顧三餐要食，恁呢啊，該个生活就恁呢啦。 做到人來如撩花一樣个，總講有日仔，人幾時來个，吼，人老个，絕對這條路愛行个啊。有麼个好計較呢？來空空去空空，人生就恁呢啊，係無咯？啊，今日人講毋會麻煩个，家家都火葬，哦，三分之二个人以上个，佢目前呢，吼，都愛火化，哦，連𠊎本人也係同意，哦，講愛來火化。客家人經過千年來个流浪，一直到今晡日，還蓋小心地遵循傳統拈骨个民俗。在簡單隆重个儀式當中，該像係後代子孫同爺哀做个最後一件事情，同時也為自家个思念做無限个延長吧。高樹鄉个拈骨師傅鍾新友，做事雖然分人感覺蓋小心，但煞有不拘小節个態度大量。內埔鄉个賴蜜仙，作風看起來蓋豪爽，但做事又乜有蓋小心个一面。年紀相差10歲个兩位老師傅，佢等个拈骨手法都無相同。相同个係，佢等對人都有一份溫暖个態度。目前屏東公部門蓋煞猛進行公墓公園化个工作，入土為安个土葬民俗已經漸漸無忒了。兩位拈骨師个身影，在這个年代，感覺蓋孤單。公墓公園化了，變成公園个土地，又多出蓋多常人生活个樣仔。離開土地个靈魂，又乜離開了風水。無忒土地个掛紙，儀式又乜同拈骨共樣，分人來添放忒。以後正可以在文字个記錄裡背去尋了。新个生命禮俗，可能就會對這再生出來吧。鞠躬，再鞠躬，啊，三鞠躬，好。